އައްސަލާމު ޢަލައިކުމް. ހަފްތާއަކު އެއްފަހަރު ގެންނަ ފިޔަ އޮންލައިން ޕޮޑްކާސްޓް ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ބެންބެ. ދެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ފިޔަ އޮންލައިންގެ ފަރާތުން ގެނެސްދޭން މި ނިންމީ މި މީހާ ކިޔާ ޕްރޮގްރާމެއްގެ ގޮތުން. ދެން އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ އަސްލު މި މިހާރު އުޅޭ ޒުވާން ކުދިންނާ އަދި އެހެނިހެން ކްރިއޭޓިވް މަސައްކަތްތަކާ ތަފާތު ކަންތައްތައް ކުރާ މީހުންގެ ވާހަކަތަކާ، އެމީހުންގެ އިޙްސާސްތަކާ، އެމީހުން އެ ކަމަށް ހާސިލްވުމަށް ކުރެވުނު ކަންތައްތައް އަސްލު އެހުންތެރިންނާ ހިސާބަށް ގެނެސްދޭ ގޮތަށް ދިރިއުޅުމުގަ ހާސިލްކޮށްފައިވާ ކާމިޔާބުތައް ހިއްސާކުރުން ހިމެނޭ. ކާމިޔާބީތަކަށް ވާސިލުވުމުގަ ދިމާވާ ގޮންޖެހުންތަކާ ހުރަސްތައް ހިމެނޭ. އަދި އެ ހުރަސްތަކާ ގޮންޖެހުންތަކުން އަރައިގަތުމަށް ކުރި ބުރަ މަސައްކަތަށް އެ ހުރިހާ ވާހަކަތަކެއް އަސްލު އަޅުގަނޑުމެން އެހުންތެރިންނާ ހިސާބަށް ގެނެސްދޭން. ދެން މި ޝޯ ކުރިއަށް ގެންދާނީ ހަމަ ހަފްތާއަކު އެއްފަހަރު. ކޮންމެސް މީހަކާ ބައްދަލު ކުރާނަން އަޅުގަނޑުމެން. ދެން ބައްދަލު ކުރާއިރު ހަމަ މި އަޅުގަނޑުމެން ގެނެސްދޭނީ އެ މީހެއްގެ ވާހަކަ. މި ހަފްތާގެ މި އެންމެ ފުރަތަމަ މި ޝޯއާއެކު އަޅުގަނޑުމެންނާ އެއްކޮށް ސްޓޫޑިއޯ ބައްދަލުކޮށްލަން މި އިންނެވީ ހަމަ ވަރަށް މަޝްހޫރު ފަންނާނެއް، އާންމު ނަމުން ނަމަ އަޖްފާން. އަޖްފާނަކީ ބެޑްމިންޓަން ކުޅުންތެރިއެއް. އަޖްފާން، މި ދެން ކޮންމެސް ވަރަކަށް މި މީހާ ޕްރޮގްރާމަށް އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަން ވެގެން ފައްޓަން ވެގެން ކުޑަކޮށް ކޮންމެސް ވަރަކަށް މި އަޖްފާންގެ ބެކްގްރައުންޑް ވެސް ޗެކްކޮށްލިން. ދެން އަޖްފާންގެ މި ގާތް ބޭފުޅުންނާ ހުންނާނެ ވާހަކަތައް ދެކެވިފަ. ދެން އަޖްފާންއަކީ އަސްލު މި މޮޅު ބެޑްމިންޓަން ކުޅުންތެރިއެއް. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވިފައި އިނީ އަޖްފާން ފުރަތަމަ ރެކެޓެއްގަ ހިފިއިރުގަ ހަމަ ރެކެޓާ އަޖްފާންއާ އެއް ސައިޒަކަށް އެރޭ. ދެން އަޅުގަނޑު ހިތަށް އެރި ހާދަ މަސައްކަތް ކޮށްގެންނޭ މިއަދު ތިހުރި ހިސާބަށް އާދެވުނީ. ކޮންމެސް ވަރަކަށް މި ކުޑަ އިންޓްރޮޑަކްޝަނެއް ދޭން. އަޅުގަނޑު އަޖްފާން. ދެން މުޅި ކުޅިވަރު ހަޔާތް މި ހޭދަކުރީ ބެޑްމިންޓަން. ދެން މިއަދު އިރާދަކުރެއްވިޔާ މި އާދެވުނު ހިސާބަށް އިމްޕޯޓެންސް ޝުކުރު އަދާކުރަން ހެއްދެވި ފަރާތްތަކަށް. އެހެން ނޫނިޔާ އެ ބްލެސިންގްސް ނެތްނަމަ މިއަދު މި ހިސާބަކަށް ނާދެވޭނެ. ދެން ފުރަތަމަ ކަމަކަށް ބެޑްމިންޓަނަށް ޝައުގުވެރިވީ ވަރަށް ކުޑައިރު. ތިބުނާހެން ރެކެޓަށްވުރެ މީހާ ކުރުވާނެ އޭރު. އެކަމު މިއަދު ރެކެޓަށްވުރެ މީހާ އެތަކެއް ގުނައެއް ދިގު ފީލްވޭ. ބިކޮޒް ލިބިފަ ހުރި، ދެން ހޯދިފަ ހުރި ކާމިޔާބީތައް ހަމަ ދެން ގުނާ އަދަދު ނުކުރޭ ވަރަށް ވެސް ހިތްހަމަޖެހޭ ދޯ. ދެން ވަރަށް މަސައްކަތް ކުރި އެންމެ ކުޑައިރު. ޑަބަލްސް މޯޓިވޭޝަނެއް އިނދޭ. އެންމެ ކުޑައިރު ދެން ރެކެޓް ފެނުނުއިރު ބޫޓެއް އަޅުގަނޑަށް ދެން ކަންދިމާލުން ބޫޓެއް ވެސް ހޯދަދިނީ. އެހެންނޫން ބެޑްމިންޓަން ކުޅޭ. މި އަސްލު ބެންބެ ހިތަށް އެރި އަޖްފާން ހަމަ އެކަނި. މިއަދު އަސްލު އޭރު ދެން ބެންބެއަކަށް ނުފެނޭ އެހާ ކުޑައިރު. އެހެނަސް ހަމަ މި އިމޭޖިން ކޮށްލެވޭ އަޖްފާންއާ ރެކެޓާ އެއް ސައިޒެއްގަ އިނދެފަ އެހާ މި ބުރަ މަސައްކަތެއް ކޮށްގެން މިއަދު މި ހިސާބަށް އާދެވުނު. އަސްލު އަޖްފާންގެ ވަރަށް ބޮޑު ކާމިޔާބީތަކެއް މި ވަރަށް ގިނަ ބަޔަކަށް އިނގޭނެހެން ހީވަނީ ސްޕޯޓްސް ދާއިރާގަ އުޅޭ. ދެން އެހެނަސް އަޅުގަނޑުމެން ބޭނުންވޭ ހަމަ މި ޝޯގަ ވެސް އެ ވާހަކަތަކަށް އަލިއަޅުވާލަން. ދެން މި އަސްލު އަޖްފާނަށް ކިހިނެއްތަ މި ބެޑްމިންޓަން ކުޅެން ޝައުގުވެރިވެވުނީ؟ މި ކިހިނެއް އަސްލު މީތި މައިންޑަށް އައީ؟ އެންމެ ފުރަތަމަ ދެން ވަރަށް ކުޑައިރު ވަރަށް ހަމަ އެކްޓިވް ވާނެ. ގޭތެރެ އަބަދު ދުވާނެ. ދެން އަޅުގަނޑު ކުޑައިރު މި އުޅެމުން އައި މި އަންކަލް އާންޓްމެންގޭ ދެން ކަންދިމާވި ގޮތުން އެ ދިވެހިރާއްޖެ ހުރި މޮޅު އަންހެން ބެޑްމިންޓަން ކުޅުންތެރިޔާ ހުރި އެގޭ ކުއްޖެއް. ދެން އެގޭ ތިން ކުދިން ވެސް ބެޑްމިންޓަން ކުޅޭ. މަންބޫ، ޝާއިން، ހަމްދު ތިން މީހުން ވެސް ކުޅޭ. ކުޅޭތީވެ. ޝާއިން ދެން ގައުމީ ޗެމްޕިއަން، އަނެއްކޮޅު އެތްލެޓިކްސްގެ ވެސް އެހާ މޮޅު. ދެން މިހާރު ދެން ނިޔާވެފަ ކޮންކުސް އަނެއް ވަރަށް އެކްޓިވްކޮށް އުޅުނު ހަމަ އެންމެންނަސް ވަރަށް އިނގޭ ވަރަށް ރަނގަޅު ދޯ މީހެއް. ދެން އެގޮތުން އޭރުގަ ގޭތެރެ އަބަދުސް ފެންނަ ތައްޓާ، މެޑަލްއާ، މިކަހަލަ ދެން ލެއްވި ހުރިހާ އެއްޗެއް ހުންނާނެ. ދެން އަބަދުސް އިންނަ ޝޯކޭސް. ދެން އެހެން ބައްޕަ އެއީ ހަމަ އައުޓްސްޓޭންޑިން ފިގާއެއް. ކުދިން ގޮވައިގެން ޕްރެކްޓިސްއަށް ދިއުމާ، ކުދިން ގޮވައިގެން ފިޒިކަލްއަށް ދިއުމާ، އޭރުގަ އެ ޒަމާނުގަ އެކަން ކުރާ ވަރަށް މަދުވާނެ ދޯ. މިހާރު ވަރަށް ގިނައިން ޕޭރެންޓް. އެކަމު އޭރުގައި ވަރަށް ރެއާ އެއްޗެކޭ. ދެން އެހެންވެ އޭރުގެ އިންޓްރެސްޓް ބިލްޑްވީ އެމީހުންގެ ބައްޕަ ބޫޓަކާ ރެކެޓަކާ ދިން ހިސާބުން ދެން ބެޑްމިންޓަން ކޯޓަށް ގެންދިޔަ. ގެންގޮސްގެން އެތާ އެނބުރޭ. ދެން އެނބުރި އެނބުރިފަ ދެން ވަރަށް ހަމަ ދުވާނެ. ދެން މުޅިތާ އުޅޭނެ މަޖާކޮށްފަ ދޯ. އެހެން އުޅެމުން ތެރޭގަ އޭގަ ހިފި. އެ އަސްލު ކޮން އަހަރެއްގެ؟ މިސާލަކަށް 96 ކަމަށް ބަލަމު. 96 ކަމަށް. ޔާ، 97 ނޫނީ 6. އަސްލު އަޖްފާން ތި ބުނިހެން އަސްލު އެ ދުވަސްވަރު ޕޭރެންޓުން ވެސް ވަރަށް ތަފާތު ޕޭރެންޓުން ދޯ. އެ އަޖްފާން ތި ބުނަނީ ހަމަ ފުދޭވަރަކަށް ބޮޑު ސަޕޯޓެއް ޑޭޑްގެ ފަރާތުން ލިބުނީ. ދެން އަނެއް މި އަޖުފާން މި ސްކޫލް ދައުރުގަ ހޯދި ބައެއް ބައެއް ކާމިޔާބީތަކާ ސްކޫލް ދައުރުގަ މި ތީ ދެން ވަރަށް ކުޑައިރުއްސުރެ ތި ފާހަގަކުރީ ބެޑްމިންޓަންއަށް އިންސްޕަޔާ ވި ވާހަކަ، ބެޑްމިންޓަން ކުޅެން ޝައުގުވެރިވި ވާހަކަ. ސޯ އެހެންވެ ސްކޫލުގަ ވަދެގެން ސްކޫލް ތެރޭ ކިހިނެއްބާ މި ކުޅިވަރުގެ ކަންތައްތައް ކުރިއަށް ދިޔައީ އެ ދުވަސްވަރު؟ އޭރު ދެން އަނެއް އެންމެ ފުރަތަމަ އަނެއް ދެން ޕްރީ ސްކޫލް ނިންމާ ދެން އޭރުގަ ވަރަށް އެކްޓިވްކޮށް އުޅެފަ އެކަމު ކަލާފާނު ސްކޫލުގަ ކިޔެވި ދޯ. ދެން ފުރަތަމަ ހަމަ ގްރޭޑް 1 ސުރެ އެ އިނގޭ ބެޑްމިންޓަން ކުޅޭނު. ދެން އަބަދުވެސް އިންނަ ބެޑްމިންޓަން ތެރެއަށް ވަދެފަ. ދެން އެކަމު އޭރު އެހެން ސްޕޯޓްސްގެ ވެސް އުޅޭނެ. ފުޓްބޯޅަ ވެސް ކުޅޭ، އެތްލެޓިކްސްގެ ވެސް އުޅެން ދޯ. އެހެން އެކްޓިވްކޮށް އުޅުނު މީ ހުރިހާ ކުޅިވަރެއް. ހުރިހާ ކުޅިވަރެއް ޓްރައި ވާ، ކްރިކެޓް ވާ. އެހެން ގޮސް ދެން ހުރިހާ އެއްޗެއް ބެޑްމިންޓަނަށް މާ މޮޅުވި. ދެން އިންޓަ ސްކޫލް ލެވެލްގަ ދެން ފާހަގަކޮށްދޭ ވަރަށް މޮޅުވެއްޖެ އެ އަހަރުތަކުގަ ދޯ. ދެން ސްކޫލަށް ފުރަތަމަ ކުޅުނު ފަހަރު ވެސް ހުރިހާ ތައްޓެއް ހޯދިން. ދެން ޓީމް، ސިންގަލްސް، ޑަބަލްސް ހުރިހާ އިވެންޓެއް ދޯ. އެކެ ކުރީ ކުޑައިރު ހަމަ ޝޯކޭސިން ތަށި ފެންނަ ހެން. އޭތި މި ހޯދި. އޯކޭ، އޯކޭ. ހޯދީމަ ދެން އިތުރަށް މޯޓިވޭޓެއް ނުވާނެ. ދެން ސްކޫލުގަ ހަމަ ދިޔަ ހަމަ އެގޮތަށް އެންމެ އަހަރު ވެސް ބޭނުން ނުވާނެ ދޫކޮށްލާ ހަމަ ކޮންމެ އަހަރު ވެސް ބެޑްމިންޓަން ޖެހެން ޗެމްޕިއަންކަން ނަގަން ޖެހެން ޓީމް ހޯދަން ޖެހެން ސްކޫލަށް ރީތި ނަން ހޯދަން ޖެހެން އެގޮތަށް. އެކެ ކުޅިވަރު ލައިފަ ވަރަށް ބޮޑަށް ވަދެވުނެ ސްކޫލް ތެރޭ. އޭރު ސްކޫލް އޮންނަ ރަނގަޅު ޓީމެއް ކޯޗަކަށް ވެސް ހުރީ އަނެއް ހަމަ މަންބު. އެހެންވީމަ ވަރަށް ކްލޯޒްކޮށް ދިޔަ އެ ރަނގަޅު ޓީމެއް ވެފަ ދަންނަ މީހަކު ހުރީމަ ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރަމުން ސްކޫލް ވެސް ވަރަށް ރަނގަޅު ދޯ. ޓީޗަރުން ވެސް ވަރަށް ރަނގަޅު ދޯ. އެގޮތަށް ވަރަށް ސަޕޯޓިވްކޮށް ދިޔަ އެކެ ސްކޫލް ބެޑްމިންޓަން. ވަރަށް ޕޮޒިޓިވްކޮށް ޕޮޒިޓިވް އެނަރޖީއެއްގަ. ދެން އަނެއް މި ބެޑްމިންޓަން ހަޔާތުގަ މި ސްޕޯޓްސް ލައިފްގަ އަޖުފާނަށް ދިމާވި ހުރަސްތައް ކޮންމެސް ވަރަކަށް ކިޔާލަދީފާނަންތަ؟ ބެޑްމިންޓަންގެ މި ކެރިއަރ ދޯ އަސްލު ބިލްޑްވެގެން މި އައިރު ދޯ. ދެން ސްކޫލް ދޯ، ސްކޫލް ނިމިގެން ގައުމީ ކުޅެފަ، ގައުމީ ޗެމްޕިއަންކަން ވެސް 15 އަހަރުގަ، 16 އަހަރަށް ދިޔައިރު ޗެމްޕިއަންކަން ލިބިއްޖެ. ދެން ހީކުރީ އަނެއް އަބަދު އުއްމީދު ކުރީ ވެސް އެހެން. އެކަން ވީ، ދެން އެކަން ވީމަ އެހިސާބު ހިތްހަމައެއް ނުޖެހޭނެ. ދެން ބޭނުންވީ އެއަށްވުރެ ގިނަ މޮޅުވާ، މޮޅުވާ، އެއަށްވުރެ ކުރިއަށް ދާން. ދެން ހަމަ އެއަށްވުރެސް މައްޗަށް ދާން. އޯކޭ. ހަގީގަތުގަ ބުނަންތަ ގޮންޖެހުމެއް ނެތް. ގޮންޖެހުމަށްވުރެ ބޮޑަށް ހަމަ ސަޕޯޓެއް ބުނަން. ބިކޮޒް ހޯދި ހުރިހާ ކާމިޔާބީއަކަށް ވަރަށް ބޮޑަށް ސަޕޯޓް ދިން ހަމަ އެސޯސިއޭޝަނުން ވެސް ވަރަށް ބޮޑަށް ސަޕޯޓް ދިން. މިތަނަށް ކުޅިވަރު ކުޅެން އަންނަ އެންމެން ވެސް އާއިލާ ވެސް އެވާތީ. މީހަކު އެކްސްޓްރާއޯޑިނަރީ ޓެލެންޓެއް ފެނިއްޖާމު އޭތިދެކެ ލޯބި ވާނެ އެންމެން ވެސް. އެކަހަލަ ކަމެއް. އެންމެން ވެސް ސަޕޯޓް. ދަގަނޑޭ މިސާލަކަށް ފުޓުބޯޅަ. އިނގޭ؟ އޭނަ ފެނުނީމަ އޭނަ ދެކެ ލޯބި ނުވާ މީހަކު ވެސް ނޫން. ސޯ ބެޑްމިންޓަން ވެސް ހަމަ އެހެންވީ. ދެން އެއީ ދޯ މި ވީ ގޮތަކީ. ޔާ، އެކަމް އޭގެ ރަނގަޅު ތަންކޮޅަކީ އޭތި ޕޮޒިޓިވްކޮށް ނެގިން އަބަދުވެސް ދޯ. އަބަދުވެސް ޕޮޒިޓިވްކޮށް ނަގާކޮށް އެ އިންނަ ގޮންޖެހުމެއް ކޮމުގަ އިންނަސް ކުރިއަށް ދާން ޖެހޭނެ އަބަދުވެސް. ޕޮޒިޓިވް މައިންޑްސެޓެއްގަ ހުންނަން ޖެހޭނެ. އަސްލު އެކަމާ ހުރެ މީހާ މިހާ ދުވަހުވެސް މި ސަސްޓެއިން ވިޔަސް. ވަރަށް މުހިއްމު ވާހަކައެއް އަސްލު އަޖުފާނު ތި ފާހަގަ ކުރީ. އިނގޭ މި އަސްލު މީހާ މެންޓަލީ ވެސް ފިޓު ވެގެން، ހެލްތީ ވެސް ވެގެން އެހެން ކަމަކާ ކޮންމެ ކަމެއް ވެސް ކުރިއަށް ދެވޭނެ ދޯ. ވަރަށް އުފާވެއްޖެ އަސްލު އަޖުފާނު މި އަހަރުމެން މި ޝޯ ބޮޑަށް ދެން ބޭސް މި ކުރަނީ ވެސް ހަމަ މިހާރު މިއުޅޭ ކުދިންނަށް، ހަމަ ޔޫތު ކުދިންނަށް. ދެން އަޖުފާނު އަސްލު ވަރަށް ސަޅި މެސެޖެއް ތި ދިނީ. ވަރަށް ޕޮޒިޓިވްކޮށް ތިހިރީ. އެހެންނު؟ ސަޕޯޓިވްވޭ އަސްލު ވަރަށް ހުރިހާ އެންމެން ވެސް ދޯ އަޖުފާނަށް މިކަމުގަ ކުރިއަށް ދާން. އެމަ އަނެއްހެން މުބާރާތްތަކުގަ ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ ދިމާވަނީ މީ؟ ދެން ރާއްޖޭގަ ހަމަ ބެޑްމިންޓަން ކުރިއަރައިގެން މި އަންނަނީ އަދިވެސް ހަމަ ޑިވެލޮޕިންގ އުޅެނީ. އެހެންނު؟ ދެން އަޖުފާނަށް ހުންނާނެތާ މި ނެޝަނަލް ލެވެލް ވެސް ބައެއް ކަންކަން. އެގޮތަށް ފާހަގަ ކުރެވޭ ވަކި ކަމެއް ދެން އެބަ ހުރިތަ ކަންތައްތަކެއް؟ މި ދެން ގައުމީ ނަގަމުން ނަގަމުން ދެން ގައުމީ ފަހުން ނުވެ އެއްޗަކަށް ދޯ ދެން. ބިކަމް ނޯމަލް ދޯ. ދެން އެހެންވެގެން ދެން ޓާގެޓް އަބަދުވެސް ކުރަނީ އިންޓަނޭޝަނަލް ދޯ. އިންޓަނޭޝަނަލް ވަރަށް މުހިއްމު. ދެން އިންޓަނޭޝަނަލް ބެޑްމިންޓަން ހަމަ ވަރަށް މަސައްކަތް ކުރަން ޖެހޭ ދޯ. ތެޔަށް ނިކުން ހިސާބު ވަރަށް ބައިވަރު ކަންތައްތައް ރިއަލައިޒް ވާން ފަށާ، ކުރަން ޖެހޭ މަސައްކަތް އިނގޭ، ވަގުތު އިނގޭ، ހޭދަ ކުރަން ޖެހޭ ވަގުތު އިނގޭ. ސޯ ބޮޑު ސެކްރިފައިސްއެއް އަސްލު މި ދޯ. ދެން އޭތި މޭކް ވެސް ކުރި. ކޮށްގެން ލިބުނު ކާމިޔާބީތައް ލިބުނީ. ގައުމަށް ރީތި ނަން ހޯދެވުނީ، ޓީމަށް ރީތި ނަން ހޯދެވުނީ، ބެޑްމިންޓަން ކޮމިއުނިޓީ ވެސް ރީތި ނަން ހޯދެވުނީ. އެކަމް އެ ހުރިހާ ކަމެއް ކުރިއިރުގަ ވެސް މިބުނާ ކަންތައްތައް އާދޭ. ލައިފް ޗެލެންޖިން ދޯ، ބިކޮޒް ޕާސަނަލް ލައިފެއް ބެޑްމިންޓަން ކުޅޭ ކުޅުންތެރިންގެ ނީންނާނެ. އިޓްސް ޑިފިކަލްޓް ބެލެންސް ކުރަން ދޯ. އޭރުގެ އެހެންވި ދޯ، ޔަންގް އިރު. ބަޓް މީހާ އިވޯލްވް ވާ ވަރަކަށް ބައިވަރު ކަންތައްތައް ދެން ދަސްވީމަ ދެން ފަސޭހަ ދޯ. ދެން ރިއަލައިޒް ވޭ ބެޑްމިންޓަން ކުޅެމުން އެހެން ކަންތައްތައް ކުރަމުން ބެލެންސް ކުރެވޭނެ. ކުރެވޭ ދޯ. ދެން ޔޫ ލާން ހައު ޓު ޓްރަސްޓް ދޯ ބައިވަރު ކަންތައްތަކަށް. އެގޮތަށް ވަރަށް ބައިވަރު ފަސޭހަތައް ލިބުނު އިނގޭ. އިންޓަނޭޝަނަލް އެރީނާއަށް ނިކުމެފައި ކުރަންޖެހޭ މަސައްކަތް ބޮޑުކަން އިނގުނު އުމުރުން 20 އަހަރަށް ނުދަނީސް. އެހެން. ޔާ، އޭރު ރިއަލައިޒް ވެއްޖެ ވަރަށް ޔަންގް އިރުގަ. އަސްލުގައި ލަސް ދޯ. މިހާރުގެ ކުދިންނަށް ރިއަލައިޒް ވާނެ 16 އަހަރު ނުވަނީސް. އެ މިހާރު ބެޑްމިންޓަން ވަރަށް ކޮމްޕެޓިޓިވް. އެހެންވެ އަސްލު އުންމީދަކީ ކުދިންތައް މި ދަނީ 15 އަހަރަށް، 14 އަހަރަށް. ދާއިރު އެބަޖެހޭ އިނގެން ރާއްޖޭ ބެޑްމިންޓަނެއް ނޫނޭ މުހިންމީ، އިންޓަރނޭޝަނަލް ލެވަލްގަ އެ ހޯދާ ކާމިޔާބީ އެ މުހިންމުވަނީ. ބިކޮޒް އޭގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ބެޑްމިންޓަން އެ ވަރަށް ބޮޑު ދުނިޔޭގެ ޗާޓުގަ ދޯ އެ އަނެކެތި ކޮށްލަނީ. އެގޮތަށް މި ހަގީގަތަކީ މިއަދާ ހަމަޔަށް މި ދިޔަ ލައިކް 15 އަހަރު ތެރޭގަ ބެޑްމިންޓަން ވަރަށް ބޮޑަށް ކުރިއަރާ ދިވެހިރާއްޖެ ބެޑްމިންޓަން. އެ ނުހޯދާ ވަނަތައް އިންޓަރނޭޝަނަލީ ހޯދައިފި. އަސްލުވެސް. އޭގެ ރިޒަލްޓް އެ އަންނަނީ އެ ހަމަ އެސޯސިއޭޝަން ވެސް ހަމަ ވަރުގަދަވީމަ، އެފޯޓެއް ލާތީ ހަމަ. އެފޯޓް ލާފަ ޕްރޮގްރާމްސް ރަނގަޅުވީމަ. ދެން އަޅުގަނޑުމެން ރައީސްކަމަށް ދޯ މި ހުރިހާ ވެސް މޫސަ، މޫސަ ވަރަށް، ޓު ބީ އޮނެސްޓް، ހަމަ އެ ވަރަށް ވަރަށް މަސައްކަތް ކޮށްދީފަ ހުރީމަ. ބެޑްމިންޓަން ނަގާ އޮލިމްޕިކްސްއަށް ލެވޭނެ، ބެޑްމިންޓަން ނަގާ އިންޑިއަން އޯޝަންގެ ގޯލްޑް މެޑަލްއަށް ލެވޭނެ. އަދި ނުވިތާގަ އެހެން ބޮޑެތި މުބާރާތްތައް ވެސް ބެޑްމިންޓަން ވާދަ ކުރާނެ. އޭޝިއަން ގޭމްސްގެ ވެސް ބެޑްމިންޓަން ކުޅުނެ ކުއާޓަ ފައިނަލް ޓީމް އިވެންޓް އަންހެން. އެ ހިސާބުވެސް ނުދާނެ. ބިކޮޒް ދިޔައީ ކީއްވެ؟ މޫސަގެ ވެސް ވިސްނުން އެހާ ވިޝަން ބޮޑުވީމަ. ސޯ އައި ފީލް ލައިކް އިންޓަރނޭޝަނަލް އެރީނާގަ އެ ހޯދާ އެޗީވްމަންޓަށް ވަރަށް ބޮޑު ބެކިންއެއް އިނދޭ ކުޅިވަރު ކޮމިއުނިޓީ، ބެޑްމިންޓަން އެސޯސިއޭޝަން. ސޯ މި ހުރިހާ އެއްޗެއްގެ އޭތި އާދޭ ވަރަށް ބޮޑަށް އެ ވަދެގެން ދޯ. އޭގެ ސަބަބުންނޭ މި އަހަރުމެން ކުޅުންތެރިން ފަސޭހަވެގެން ދަނީ އެކަންކަން ކުރަން. އޯކޭ. ވަރަށް ތަފާތު ވާހަކަތަކެއް ތި އަޑުއިވިގެން ދިޔައީ. އިނގޭ އަޖުފާން، ވަރަށް އުފާވެއްޖެ އަސްލު ތިހާ ޕޮޒިޓިވްކޮށް އިނދެ ހަމަ މި ތި ވާހަކަތައް އަހަރުމެންނާ ހިއްސާކޮށްލަން. ދެން ބެންބެސް ހަމަ ފާހަގަކުރަން ބޭނުން އަޖުފާންއަކީ މިހާރު ހަމަ ރާއްޖޭގަ ނަން މަޝްހޫރު ހަމަ ބެޑްމިންޓަން ކުޅުންތެރިން އަދި ރާއްޖެ ރީތި ވަނަތައް ހޯދަދީފައެއްނު. ޕޯސްޓަރުތަކުން ވެސް އިޝްތިހާރުތަކުން ވެސް ފެންނަ ކުއްޖެއް. އަދި މިހާރު މި ބެޑްމިންޓަން އެކަޑަމީއެއް ވެސް ރަން ކުރަމުން އަންނަ ފަރާތެއް. އެހެން އަޖުފާން. ދެން މި ވަރަށް ގިނަ މިހާރު އަޖުފާންމެން ކުޑައިރު ކުޅުން އިރާ މިހާރުގެ ކުދިން ބެޑްމިންޓަންއަށް އަހުލުވެރިވަމުން އަންނަ މިންވަރު ތަފާތުވާނެ. އަދި މިންވަރު ވެސް އިތުރުވާނެ. ދެން އަޖުފާންގެ މި ބެޑްމިންޓަން އެކަޑަމީ ތި ހުޅުވައިގެން އުޅޭއިރު އަސްލު އެންމެ ބޮޑު މޯޓިވްއަކީ ކޮބާބާ؟ އެންމެ ފުރަތަމަ ބުނެލާނީ އިނގޭ މިސާލު ބެޑްމިންޓަން އެކަޑަމީ އުފެއްދި ދޯ 2020 އިނގޭ. ދެން އޭރު 2019ގެ ދެން މެލޭޝިއާ ކުޅުން އިރުވެސް ވަރަށް ބޮޑަށް އެކެ ބެޑްމިންޓަން މި ކުޅުމުގެ އިތުރުން ދެން ކޯޗިން ތެރެއަށް ވަދެވުނު އިނގޭ. އޯކޭ. ވީކެންޑްސްގަ ވާގޮތަކީ އޭރު އިންޓްރެސްޓް ވެއްޖެ ކޯޗިން. އިންޓްރެސްޓް ވެވުނު. ބިކޮޒް ވީކެންޑްސްގަ ކޮންމެސް ވަރަކަށް މަސައްކަތް ކޮށްލަން ލިބުނު ކުދިންނަށް ދެތާ އޮޕޮޗުނިޓީ ލިބޭ ދޯ އެގޮތަށް. ލިބުނީ މޭގެ ބޭނުން ހިފި. ދެން އައި ނެވަރ ތޯޓް ކޯޗިން ތެރެއަށް ދާނެ ކަމަށް ދުވަހަކު. I was very serious badminton player ދޯ. ދެން އެކަމް ޓްރައި ކުރި ދޯ. އާ ކަންތައްތައް ޓްރައި ކުރާ ހިތްވާނެ. ދެގޮތަށް ޓްރައި ކޮށްގެން ރިއަލައިޒް ވީ މީވެސް ވަރަށް އިންޓްރެސްޓް ހުރޭ ކުޑަކުދިންނަށް ހާއްސަކޮށް ވަރަށް އިންޓްރެސްޓް ހުރޭ ދޯ. އެ ކުޑަކުދިން ވާ އެއްޗިގެ އަބަދުވެސް ވަރަށް ލައިކުވޭ އެކުދިންނަށް މަސައްކަތް ކުރަން ދޯ. ދެން އަދި ކުއްޖާ މިސާލަކަށް ކުއްޖާ ކުޑަ އިނގޭ. 6 އަހަރު، 7 އަހަރު. އެދެން ވަރަށް އުފާވާ އޭޖެއް ވާ އެއްޗިގެ އަމިއްލަ މީހާ ސިފަވެ 7 އަހަރު، 8 އަހަރު. އަޖުފާން ވެސް. ދާދި. ސޯ، އެ ކުދިންނާއެކު މަސައްކަތް ކޮށްލަން ލިބުނީމަ އެ ޔަންގް އޭޖު ފެންނަ އަމިއްލަ މީހާ ފެންނަނީ ފެނިފަ ހިތަށް އަރަނީ އަހަރުންނަށް ކުރެވުނު ކަންތައް ކުދިން ލައްވާ ކުރުވަން ބޭނުންވޭ. ސޯ، ވަރަށް ޕޮޒިޓިވް ދޯ. ވަރަށް ޕޮޒިޓިވް. ދެން އެކަން ކުރުމުގެ ނިޔަތުގަ އޭރު ޓްރައި ކުރީ މެލޭޝިއާ އުޅުނު ކޮށްފަ. ދެން މާލެ އައިއްސަ މި ކޯވިޑުގެ ކުރިން އައި ސްޓާޓެޑް މި ވީކެންޑްސްގަ މަސައްކަތް ކުރަން. ދެން އޭރުވެސް އެންމެ ބޮޑަށް އޭތި އެޑްވައިސް ކުރީ މި ހަމަ ބުނެވޭނެ ހަމަ އަސްލު ހަގީގަތުގަ ހަމަ ޕްރެޒިޑެންޓުގެ ހަމަ މޫސަ ވަރަށް ބޮޑަށް އެޑްވައިސް ކުރާ ޓްރައި ކޮށްލާ އެކަހަލަ ކަންތައް. ވަރަށް ބޮޑު ސަޕޯޓެއް. ޔާ، އަސްލު ހަމަ ހަގީގަތަށް ޕާސަނަލީ އައި ނޯ. އެހެންވީމަ އައި ނޯ މި އޭގެ ތެރެ ވަދެވުމުގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދިނޭ ދޯ މޫސަ އަސްލު. ދެން ވަރަށް ބޮޑަށް އެ ޝުކުރު އަދާކުރަން އަބަދުވެސް ދޯ. އެއީ އެހެން ނޫންނަމަ މިއަދު މިހާ ހިސާބަކަށް ނާދެވޭނެތާ. އެ ވިސްނުމެއް ނުހުންނާނެ. އަސްލުވެސް ވަރަށް ރަނގަޅު. އައި ޓްރައިޑް ދޯ. އަނެއްކާ އޭގަ ހިފައިގެން ޓްރައި ކޮށްފަ އެކަން ކުރި. އައި އެމް ވެރީ ކޮންސިސްޓެންޓް. ކުރާ ކަމެއް ހުންނާނަ، ދެމި ހުންނާނަ އަބަދުވެސް ދޯ. ވަރަށް ރަނގަޅު. އެގޮތަށް މި ސްޓާޓް ވެފަ ދެން އޮފިޝަލީ ލޯންޗް ކުރީ 2020. ދެން އައި ރިއަލައިޒްޑް މި އަދި ކިހާވަރެއްގެ ކަމެއްކަން. މިހާރު އިޓްސް ނޮޓް އަ ސްމޯލް ތިންގް ދޯ. ކުޑަ މިސާލެއް ފެށިއިރު ދެ ތިން ކުދިން ތިއްބަސް މިހާރު ވާނެ އެކަޑަމީއެއް. މިހާރު ވަރަށް ގިނަ ކުދިން ބޭނުންވޭ. އެކަޑަމީ އިންނާތީވެސް ވަރަށް ގިނަ ކުދިން ބޭނުންވޭ ބެޑްމިންޓަން ކުޅެން ދަސްކުރަން ވަރަށް ކުޑަ އޭޖެއްގަ. ދެން މި ރާއްޖެ ތެރޭގެ ސްކޫލްތަކުގަ ރާއްޖެ ތެރޭ މި އުޅޭ ކުދިންނަށް އަސްލު ބެޑްމިންޓަންއަށް ވަރަށް ޝައުގުވެރިވާ ވަރަށް ގިނަ ކުދިންތަކެއް އެބަ ތިބި ރާއްޖެ ތެރޭގަ. ދެން އެ ކުދިންނަށް އަސްލު ހުރި ފުރުސަތުތަކަކީ ކޮބާބާ؟ މިހާރު އަނެއް އަސްލު ވަރަށް ވަރަށް ބޮޑަށް ފުޅާވެއްޖެ ދޯ ބެޑްމިންޓަން ދިވެހިރާއްޖޭގަ. އަސްލު ވެސް ރަށްރަށުން ވެސް އެބަ އުޅޭ ހަމަ ކުޅޭ ކުދިން. އެހެންނު؟ މިހާރު ވާއެއްޗިގެ އިންޓަ ސްކޫލް މިހާރު އަސްލު މޫސަގެ ވަރަށް ބޮޑު ވިޝަން އޭގެ އަނެއްކާ. 2008ގަ ކަންނޭނގެ މޫސަ މި އަތޮޅު ލީގަށް އެއްޗިހި ބާއްވަން ފެށި ހިސާބުން ވަރަށް ބޮޑަށް ހުޅުވިގެން ދިޔަ ރަށްރަށުގެ ބެޑްމިންޓަން. މި ހަމަ ހަގީގަތް. އޭގެ ސަބަބުންނޭ ރަށްރަށުގަ ބެޑްމިންޓަން ކުޅެން ފެށީ އަސްލު ހަގީގަތު. ވަރަށް ބައިވަރު ކޯޓުތަކާ އެއްޗެހި ނޯންނާނެ އޭރު. އެކަމް މަޑުމަޑުން އޭތި ބިލްޑް ވި ދޯ. މޮމެންޓަމް ބިލްޑް ވެގެން ގޮސް ރަށްރަށުގަ މި ކުޅުންތެރިން އުފެދި، އެ ކުޅުންތެރިން މިހާރު ކޯޗުންނަށް ބަދަލުވެ، އެމީހުން ކުޅުންތެރިން އުފައްދާ ހިސާބަށް މިކަން ދިޔަ ހިސާބަށް ދިޔަ. އަސްލުވެސް. ލައިކް 10، 12 އިޔާސް ތެރޭ. އަނެއްކާވެސް އެހެން މިބުނަނީ. މީހެއްގެ ވިޝަން ހުރިލެއް ބޮޑުކަމުންނޭ މިއަދު ބެޑްމިންޓަންގެ ފެންނަނީ ތިބުނާ ރަށްރަށުގެ ކުދިން އައިސް ބެޑްމިންޓަން މާލޭގެ ވެސް ކޮމްޕީޓް ކުރާތަން، މާލޭ ކުދިން ރަށްރަށަށް ގޮސް ވެސް ކޮމްޕީޓް ކުރާ، ކްރޮސްކޮށް މިކަން އެބަ ކުރޭ، ވަރަށް ހެލްދީކޮށް ކުރޭ. ވަރަށް އުފާވޭ، ބިކޮޒް މިހާރު ބެޑްމިންޓަން ކުޅޭ ކޮމިއުނިޓީ ވަރަށް ބޮޑުވެއްޖެ. އަސްލުވެސް ވަރަށް އިންޓްރެސްޓް ހުންނަ ކުދިން ވެސް ގިނަވެއްޖެ. އައްޑޫއިން ފަށާ އެންމެ މިކޮޅަށް ދަންދެން އެބަ ކުޅޭ ބެޑްމިންޓަން މިހާރު. އެބަ އިނގޭ ވަރަށް ކުދިން އޮންނަކަން އިނގޭ، ވަރަށް ބައިވަރު އިންޓްރެސްޓްކަން ވެސް އިނގޭ. އޭގެ މާނަޔަކީ މި ވޭތުވެދިޔަ 15 އަހަރު ތެރޭ ވަރަށް މަސައްކަތް ކުރެވިފައޭ އެހެރީ އަސްލުގަ މީތި ފުޅާ ކުރަން ދޯ ދިވެހިރާއްޖެ. އަސްލުގަ. މިހާރު އިންޓަ ސްކޫލް އެ އޮންނަނީ އެކި ޒޯންތައް. މާލެ އެކަންޏެއް އެކި ޒޯންތައް. އެކި ޒޯންތަކުގަ ހަމަ އެބަ އޮވޭ. ޑީސެންޓްރަލައިޒް ކުރެވުނު މުޅި ކުޅިވަރު. ހަގީގަތުގަ ވަރަށް ބޮޑު ކަމެއްތާ މި ކުރެވުނު. އަސްލުގަ އެ ހިސާބަށް ނުގޮސް އިން އެއްޗެއް މިއަދު ތައާރަފް ވެގެން އެހެންވެ މިދިޔައީ. މުޅި އޭތީގެ މާސްޓަމައިންޑް މޭސްތިރިޔާ މޫސާ ވަރަށް ބޮޑަށް މީތި އޭނަ އޭރުއްސުރެ އޭނަ ވިޝަންގަ އޭތި އިނީމަ މިއަދު މި ފެންނަނީ އޭގެ ކަންތައްތައް ރިޒަލްޓްސް އެ ފެންނަނީ ދޯ. ބައިވަރު މީހުންނަށް އޮޕޮޗުނިޓީތަކެއް ހުޅުވުނީތާ ބެޑްމިންޓަންގަ ކުރިއަށް ދާ ކުދިންނަށް. ޔެސް، ބެޑްމިންޓަންއަކީ ކުރިއަށް ދެވޭނެ ކުޅިވަރެއްކަން ރާއްޖޭގެ އެބައޮތްކަން އެހެން. އެކަމަ އެ ޒަމާން ޖޮބް ވައިސް ސާވިސް ވެސް ކޯޗުންގެ ގޮތުގަ ދޯ ބައިވަރު ރަށްރަށުގެ ސާދަ ބައިވަރު މީ ތިބޭ މިހާރު. ދެން ވަރަށް ވަރަށް ހަމަ ރަނގަޅު. ސޯ ވަރަށް ޕޮޒިޓިވް އިމްޕެކްޓެއް އަސްލު މި އައީ. އަޖުފާން މި ބެޑްމިންޓަން ކުޅުމުގެ އިތުރުން ކޮންކޮން ކަމެއްތޯ ދެތިން ކަމެއް އަހަރުމެންނަށް ހިއްސާ ކޮށްލަފާ. ބެޑްމިންޓަން މީ ވަރަށް ސަކަރާތް ޖަހާ ހިތްވާ ވަރަށް މަޖާ ކުރާ ރައްޓެހިންނާ ކޮން. އޯކޭ، އޯކޭ. އަބަދުވެސް ވަރަށް އެކަމް ބުނަންތަ އެ ހުރިހާ ޖޯއިފުލް ޖޯއިފުލް މީ އެޑްވެންޗަރަސް މީ ދޯ ވަރަށް ޓްރެވަލް ވެސް ކުރާ ހިތްވާ މީ ތަންތަން ވެސް ބަލާ ހިތްވާ އެކަމް އަބަދުވެސް ބެޑްމިންޓަން ޓައިމް ދީފަ އިތުރު ކަމެއް ކުރަނީ ދޯ. އެ ލައިފްގެ އަގުހުރި ވަރަށް ބައިވަރު ކަންތައް މިސް ކޮށްލާ، ސެކްރިފައިސް ކޮށްލާ، އެކީ ޕްރެކްޓިސް އަށް އަންނަން ޖެހޭތީވެ ދޯ، ވެޑިންތަކަކާ، ޕާޓީތަކަކާ. ވަރަށް ބޮޑު މެސެޖެއް އިނގޭ ތި ދިނީ އަޖުފާން. ވަރަށް ބައިވަރު އޭރުސް އެކަން ކުރީމަ މިއަދު މިހެން މި ހެޕީ. ހެޕީ. އެކަމަކު މިސްވެފަ ހުރި ކަންތައްތައް މިސްވި. Which is okay ދެން. ލައިފްގަ ހުރިހާ ކަމެއް ވެސް ނުވާނެ ދޯ. ޔެސް. ބަޓް އަނެއް ބިގަ ޕިކްޗާގަ މި ބުނީ މި ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ސީރިއަސްކޮށް ކުރެވުނޭ because of my sacrifices. އޯކޭ. ދެން މި އަޖުފާނަކީ ޒުވާނުންނަށް މި ކަމުގަ ކުރިއަށް ދާން ދެން މި ފިއުޗާ ޖެނެރޭޝަންއަށް އަސްލު ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބާ؟ އަސްލު ބެޑްމިންޓަންގެ މިހާރު މިއޮތް ހިސާބުން ޔަންގް ކުދިން ދޯ. ވަރަށް އޮޕޮޗުނިޓީ އޮތް ދޯ. ބެޑްމިންޓަނަކީ ރާއްޖޭގެ ކުޅިވަރުތައް ކިޔަންޏާ އިންޓަނޭޝަނަލީ އެންމެ ގިނަ އިންޑިވިޖުއަލްކޮށް ވާދަކުރާ ކުޅިވަރު. މުބާރާތް. ޔެސް. ބައިވަރު އިންޓަނޭޝަނަލް މުބާރާތް. އަހަރުމެންގެ ގައުމީ ޓީމް ކުދިންނާ ޖޫނިއަރ ކުދިން އެކި ތަންތާ ވާދަކުރަނީ ދޯ. އިންޓަނޭޝަނަލް އެތަކެއް ރޭންކިން ވެސް އެހާ ހައިކޮށް އުޅޭ. ވޯލްޑް ރޭންކިންސް ވެސް މަތީގަ އުޅޭ. ސިންގަލްސް، ޑަބަލްސް، މިކްސް ވެސް. މިހާރު ނަން ކިޔަންޏާ ނަބާނާ ވެސް ވަރަށް ވަރުގަދަ ދޯ. އެހެންވީމަ އެގޮތަށް ވިސްނައިފި ރާއްޖެ ބެޑްމިންޓަން އަސްލު މިއޮތީ ވަރަށް ޒުވާން ކުދިންނަށް ވަރަށް ބޮޑަށް ކުރިއަށް ގޮސް. އެކަމު އޭގަ އެކުދިން ދެން ކުރަންޖެހޭ ކަމަކީ އެއަށްވުރެ މައްޗަށް ޓާގެޓް ކުރަން. ސޯ، ވަރަށް ބޮޑު އޮޕޮޗުނިޓީ އެބައޮތޭ ބެޑްމިންޓަންގަ މުޅި ދުނިޔެ ކަވަރު ކުރަން ދެވެން. މިހާރު ސަރުކާރުގެ ދެން މެނިފެސްޓޯތަކާ އެއްޗެހި ހުންނަ ގޮތުން ވަރަށް ބޮޑަށް ކުޅުންތެރިންނަށް އެބަހުރި ޕްރޮގްރާމްތަކެއް، ސްކޮލަޝިޕްތަކެއް ހަދާފަ. ކުޅިވަރަށް ވެސް ވަރަށް ބޮޑު ޕޮޓެންޝަލް ހުރި ޓެލެންޓެޑް ހުރި ކުއްޖެއް ޕްރޫވް ކޮށްދީފިޔާމު އެ ކުއްޖަކަށް އެ ފުރުސަތު އޮވޭތޯ މިހާރު. އަނެއްކާ މިހާރު ހަމަ ސްޕޯޓްސް އަށް ވަކިން އެން އިންސްޓިޓިއުޓްސް އުފެދިފަ ދެން މި ބެންބެން ވެސް އުއްމީދު ކުރަނީ ދެން ހަމަ އަޖުފާން ވެސް ތި އެދޭ ގޮތަށް މި ބެޑްމިންޓަން ހަމަ ނެކްސްޓް ލެވެލްއަށް އަނެއްކާސް ދާނެ ކަމަށް އިންޓަނޭޝަނަލީ ވަކި ނޭޝަނަލީ އެއްނު. ދެން ބެންބެ އަސްލު ވަރަށް ހަމަ އުފާވެއްޖެ އަޖުފާން ތިހާ ބިޒީކޮށް. އަސްލު އަޖުފާންއަކީ ބިޒީ މީހެއް. ދެން ޕްރެކްޓިސްތަކަށް ދާނެ. ދެންމެ ވާހަކައިން އިނގިއްޖެ ޕްރެކްޓިސްއެއް އަސްލު މިސްކޮށްލާކަށް ބޭނުން ނުވާނެކަން. ދެން އަސްލު ތިކަހަލަ އެމްބިޝިއަސް މި ޕޮޒިޓިވް މައިންޑެއްގެ މި ސްޕޯޓްސް މީހަކާ ދިމާވީމަ އަސްލު ހަމަ ބެންބެސް ވަރަށް އުފާވެއްޖެ. ބެންބެ އުއްމީދު ކުރަނީ ހަމަ މި ޕްރޮގްރާމް އަހާ ހުރިހާ އެންމެންނަށް ވެސް ވަރަށް ޕޮޒިޓިވް އެއްޗެއް ކްރިއޭޓް ވެގެން ދާނެ. ދެން ހަމަ އުއްމީދަކީ ބެޑްމިންޓަން ހަމަ ރާއްޖޭގަ އަބަދުގެ އަބަދަށް އޮތުން. ދެން ގިނަ ކުދިންތަކެއް އަދިވެސް މިކަމުގަ މިކަން ދަސްކޮށްގެން ކުރަން އުޅޭށޭ. ދެން މިހާރު އެކަޑަމީތަކާ އެއްޗެއްސަށް އެބަހުއްޓޭ ވަރަށް ފަސޭހައެއް. ދެން މި ޝޯއިން ހަމަ އަޖުފާން ތިދިން ޓައިމްއަށް ހަމަ ވަރަށް މި ފިޔަ އޮންލައިން ޓީމްގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑު ޝުކުރެއް ފާހަގަކޮށްލަން ބޭނުން. ދެން މި ޒުވާން ކުދިންނަށް ތިދިން ފަހު މެސެޖް ވެސް ހަމަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް އެކުލެވިގެންދިޔަ ފަހު މެސެޖެއް. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ހަފްތާގެ މި މީހާ ޕްރޮގްރާމް އަޅުގަނޑުމެން ނިންމާލާނަން. ހަމަ އަންނަ ހަފްތާވެސް އާ މެހެމާނަކާ އެއްކޮށް، އާ މޫނަކާ އެއްކޮށް، މި މީހާ މި ޕޮޑްކާސްޓް ސީރީޒާ އެއްކޮށް ބެންބެ ބައްދަލުކޮށްލާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.